가드레일을 저는 박는 게 아니라 가드레일을 뽑고 있습니다. 중앙분리대. 이게 지금 가스콘 작업을 한대요. 가스콘 작업을 하는데 이게 가운데 이거를 빼내고 이렇게 다시 하는 거예요. 야, 이게 가운데 딱 박혀갖고 이렇게 붙은 거예요. 그래서 잘 안 빠져요. 근데 이거 짧으네요. 저쪽 거는 길어가지고 안 빠지네. 네, 지금 고물상을 불렀어요. 고물상을 불러서 싣고 갈 건데, 이게 진작 알았더라면 썰어다가 이걸 계산해주고 갖다 놓으면 이거 다 써먹는데, 이게 뭐에 좋으냐면요, 아연판이잖아요. 그래서 녹이 안 나요. 그래가지고 이게 뭐에 좋으냐면 흙이 좀 무너지는 데 있잖아요. 그런 데다 갖다 이렇게 말뚝 받고 착착 쌓으면은 무십니다 이거. 진짜 아깝네 이거. 고물상에서 지금 3차를 하고 있어요. 그래서 지금 제가 봐주고 있는 중입니다. 이게 고물상차가 기계차가 저기 움직이려면은 계속 발을 폈다 오므렸다 해야 되잖아요. 근데 이렇게 맞으면 편하지. 구멍 있잖아요. 그거를 아스콘을 그냥 대충 하고 그냥 아스콘 치잖아요. 그러면 아스콘이 나중에 또 여름에 이제 뜨거워지잖아요. 그러면 쏙 들어가요. 그 부분이. 그래서 이렇게 해서 두들겨주면 조금 낫죠. 그래도 완벽한 방법은 아닌데 그래도 이렇게 두들겨주면요 안 들어가요. 이게 뾰족하게 싼 다음에 그 다음에 처음에 살살 누르는 게 아니라 강력하게 한번 탁 치면은 주위 거가 싹 날아가요. 날아간 다음에 그거 높이 남은 것만 이제 두들겨서 누르는 거예요. 이렇게 한 다음에 여기를 살살 누르는 게 아니라 강력하게 한번 탁 치면은 여기가 다 날아가고 가운데가 딱 남잖아요. 여기만 뒤려고 때리는 거예요. 그렇게 하면은 안 들어가요.
거 보이시죠? 이 정도로 뜨거워요. 이게 이제 마감하는 겁니다. 이렇게 눌러주면은 끝나는 거예요. 포장의 전 과정을 한번 찍어봤어요. 수고하세요.